আমরার এক উস্তাদ আছলা ফারুকুলর মুহাদ্দিস সাব, আল্লাহ পাক পরওয়ারদিগারে আলমে তান দরজাতরে বুলন্দ করি দেন। তাইন একদিন এক ঘটনা কইছলা, বুড়াইন্তর ঘটনা, কইলিতাম নি? কইলিতাম নি? কইন তাইন ই সময় ময়মনসিং পড়াইতরা, আর সফরো বারইছইন ময়মনসিং এক এলাকা বায়, আর যাইতে সময় দেখইন বাজারর তলে এক বুড়া বেটা, দাঁত-উত পড়ি গেছে, দাড়ি উড়ি ফাখনা, খালি কান্দের। খালি কিতা করের? কান্দের। তান দেখিয়া দুখ লাগলো, ই বেটা পাগলও নায়, কুন্তা নায়, বালা মানুষ, কান্দে কেনে? অউ জিকাইলা, "রে বা, তুমি ইলা একারে ফুলি ফুলি কান্দো, কিতা অইছে বিষয়? কিতার লাগি কান্দো?" বুড়া বেটায় কয়, "আমার আব্বায় মারছইন।" কিতা করছইন? "আমার আব্বায় মারছইন।" হুজুরে কইন রে, "ই বুড়ারে কিগিয়ে মারলো? ইগু তো দেখা দরকার। ই বেটাও বয়স তুমার 80-র কম অইতো নায়, আর কয় আব্বায় মারছইন, এখন খালি ফুলি ফুন দিয়া কান্দের।" অউ কইলা, "না, তে আর যেতা বাটো আছে, অউ বেটার বাবারে দেখিয়া যাইতাম।" সুবহানাল্লাহ কও না। আরে, ই বুড়ার বাপরে অন্তত পক্ষে দেখিয়া যাওয়া দরকার। একটা বিবেক থাকারও তো তান উচিত আছিল। অউ বুড়া কি বয়সো মানুষটারে মারলা। তাইন অউ গেছইন গি তার বাড়িত। গিয়ার লেখইন রে বা, অউ বুড়ার বাপ কে? বুলে তে হউ হগরো। গেছইন হগরো। গিয়া কইলা, "রে বা, একটা বিবেক থাকারও তো দরকার আছিল। অউ যেন দাঁত পড়ি গেছে, দাড়ি ফাকি গেছে, বুড়া বেটাগুরে মারলায়।" বেটায় কয়, "মারতাম না নি, হে খালি তার দাদার লগে ঢং করে।" কইলেই তো মাইরিলা সমস্যা তলাই দিল। ইগে খালি তার দাদার লগে ঢং করে। এখন তাইন কইন, "দুয়াই আল্লাহর, তে ই বুড়ার আবো দাদা আছইন।" আল্লাহু আকবার, কও আল্লাহু আকবার।